އައްސަލާމު ޢަލައިކުމް. ފުރަތަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ދެން އާއްމުކޮށް މިކަހަލަ ކަންކަމަށް މައުލޫމާތު އެކި ފަރާތްތަކަށް ރައްދުކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރާތުން އިންޓަވިއު ކޮޅެއް އެއްޗެއް ހޯއްދަވާ ދެއްވީތީވެ. މިހާރު މި ވަގުތު ކުރިއަށް މިދަނީ މީގެ 22 އަހަރު ކުރިއްސުރެ ފަށައިގެން އުނގޫފާރުން ގޯތި ދޫނުކޮށް އޮތުމަށް ފަހު، މިއަހަރު މިދިޔަ 2024 ވަނަ އަހަރު ގޯތި ދޫކުރެވި، އެ ގޯތިތަކަށް ވަދެވޭނެ ގޮތެއް ނެތުމާއެކީގަ އެ ގޯތިތަކާ ގުޅިފައި މަގުތައް ސާފު ކުރުމާ، އަދި ގޯތިތަކުގަ ދިރިއުޅުމަށް ބޭނުންވާ ފަރާތްތަކަށް ގެދޮރު އެޅުމަށްޓަކާ އެތަން ސާފުކުރުމަށްޓަކާ އެތަންތަނުން ނަގަންޖެހޭ ރުއްގަސް ނެގުމާ މިކަންކަމުގެ މަސައްކަތް މި ދަނީ މައިގަނޑު ގޮތެއްގަ. ދެން އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހުން ފެށިގެން ބަޔަކާ ވާހަކަ ދައްކައިގެން އަނެއް އެ އެއްޗިތައް ނެގުމުގެ މަސައްކަތް ކުރެވެމުން މި ދަނީ. ދެން އެ މަސައްކަތް ފެށިގެން މިދިޔައީ އިއްޔެ. އިއްޔެ ދެން މި މަސައްކަތް ފަށައިގެން މިއަދުގެ ގާތްގަނޑަކަށް މިހާ ހިސާބަށް އައިއިރު މިހާރު 80 ވަރަކަށް ރުއް އަނެއް ނެގިއްޖެ. ދެން މި ރުއްތައް ނަގައިގެން ހަމަ ރާއްޖޭގަ އަދި މީހުން ދިރިއުޅޭ ރަށެއްގަ ހިއްކާ ބަޔަކު އިންދުމަށްޓަކައި ރުއްތައް ގެންދަނީ. ދެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެންގެ ރަށުގަ ބައެއް ރުއްތައް މިތަނުން އިންދިގެން ދިޔުން އެއީ. ދެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލުން ވެސް ކޮންމެސް ވަރަކަށް މިހާރު މަސައްކަތްތަކެއް ކުރެވެނީ، އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނެ. ދެން ދެވަނަ ކަމަކަށް މިހާރު ހިނގާ މަޝްރޫއަކީ އިސްލާމިކް ބޭންކްގެ ޚިދުމަތް އުނގޫފާރުގަ ދިނުމަށްޓަކާ އިސްލާމިކް ބޭންކް ފަރާތުން އުނގޫފާރުގަ އިމާރާތްކުރާ ބޭންކް އިމާރާތުގެ މަސައްކަތް މިހާރު ފެށިގެން އެބަދޭ. ދެން އެވެސް އަޅުގަނޑުމެންނަށް އުނގޫފާރު ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި އުނގޫފާރު ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ވެސް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި އަނެއް އެހީތަކެއް ލިބިގެން ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ދެން މިއާއެކީ މިހާރު ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ތެރޭގަ މި ހިއްކި ބިމުގެ ރިވެޓްމަންޓް ޖެހުމަށްޓަކާ ބޭނުންވާ ހިލަ ގެނެސް މިހާރު އެ ހިލަ އަނެއް މި ސަރަހައްދަށް ގެންދިއުމުގެ މަސައްކަތް މިހާރު އެބަދޭ. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ އުނގޫފާރު ހިއްކި ބިން ވީހާވެސް އަވަހަކަށް އަނެއް ރިވެޓްމަންޓް ޖެހި އަދި މިހާރު ކަނޑަން ފަށާފަ ނެރާ، ނެރުގެ މަސައްކަތް ވެސް މިއަންނަ ހުޅަނގު، މި ފެށޭ ހުޅަނގު ފެށުމުގެ ކުރިއަށް ނިމޭނެ ކަހަލަ ގޮތެއް މިންވަރު ކުރެއްވުން. ދެން މައިގަނޑު ގޮތެއްގަ ކައުންސިލް އިދާރާއިން މިހާރު ކުރަމުންދާ މަސައްކަތަކީ ރުއްތައް ނެގުމުގެ މަސައްކަތް. އެއީ އެ ރުއްތަކުގެ ވެރިންނަށް ބަދަލު ދިނުމަށް ފަހުގަ މަގު މަގާ އަދި ގޯތި ގޯތީގެ ރުއްތައް ނެގުމުގެ މަސައްކަތް ކުރިއަށް މިދަނީ. މި ފުޓްބޯޅަ ދަނޑާ ބެހޭގޮތުން ދެން އަޅުގަނޑު ހަމަ ދެން މި ވާހަކަ ހިއްސާ ނުކުރާ މި ދެން ތި ސުވާލު ކުރެއްވީމަ، ދެން އެއީ އަޅުގަނޑު ދެތިން ފަހަރަކު މިހާރު ޒުވާނުންނަށް ވެސް ހަމަ އަނެއް މި ވާހަކަ ޒުވާނުން ކައިރީގަ ދެންނެވިއްޖެ. މި އަންނަ މަހު، މި 2 މަސް ފަހުން، 3 މަސް ފަހުން އެގޮތަށް އެ ވާހަކަ ދެއްކެވިފަ ހުރީ. އެހެންނަމަވެސް އަނެއް ދެން އަދި މިހާރާ ހަމަ މަސައްކަތް ފެށިފަ ނެތީމަ، ދެން އަނެއް އެ ވާހަކަތައް އިތުރަށް ދައްކަން ނުކެރިފަ ނުވަތަ ނުދައްކާ މި ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑު މިދިޔަ އާދިއްތަ ދުވަހު އަޅުގަނޑު ސްޕޯޓްސް މިނިސްޓްރީ ޑެޕިއުޓީ މިނިސްޓަރާ ވާހަކަ ދައްކާލިން. މަސައްކަތް އަޅުގަނޑު މިނިސްޓަރާ ބައްދަލުކުރިން ފެބްރުއަރީ މަހު ބައްދަލުކުރީމަ ވިދާޅުވެފަ އޮތީ މި ހިނގާ ފުރަތަމަ ކުއާޓާ ނިމުމުގެ ކުރީގަ އުނގޫފާރުގެ ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ބަޔަކާ ހަވާލު ކުރެވޭނެ ކަމަށް. ދެން އެގޮތުން އަނެއް އެމްޓީސީސީއާ ވާހަކަ ދައްކަމުން ދާކަމަށް އޭރު ވިދާޅުވި. ދެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކެވިކަން އަޅުގަނޑަށް އެނގޭ. އަދި ހަމައެއާއެކު މިހާރު ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަވާފަ އެއްކަމަށް އަދި މި ހިނގާ މަހުގެ ގާތްގަނޑަކަށް ނިމުމާ ހަމަ އެ މާނަޔަކީ 20ގެ ފަހަތުގަ ކޮންމެސް ދުވަހެއްގަ އަނެއް އެފަރާތާ ހަވާލު ކުރެވޭނެ ކަމަށް ވެސް މި ޑެޕިއުޓީ މިނިސްޓަރ ވިދާޅުވެފަ އޮތީ. އެހެން އުއްމީދު ކުރަން މި އޭޕްރީލް މަސް ނިމުމުގެ ކުރީގަ އުނގޫފާރުގެ ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ބަޔަކާ ހަވާލު ކުރެ، ބަޔަކަށް ނޫން، އެމްޓީސީސީ ހަވާލު ކުރައްވާ ގޮތަށް ސަރުކާރުން ނިންމާފަ އޮތީ. ހަވާލު ކުރެވިގެން ކުރިއަށް ދާނެ ކަމަށް. ދެން އިއްޔެގެ ކުރީ ދުވަސް އެއީ ހޯމަ ދުވަސް، ހޯމަ ދުވަސް އަޅުގަނޑު ހަމަ އަނެއް ސަރުކާރުގެ ކަމާ ގުޅުންހުރި މިނިސްޓްރީތަކާ ބައްދަލުކޮށް ވާހަކަ ފޯނުން ގުޅާގެން ވާހަކަ ދެއްކިން. އުނގޫފާރު ޖެންޑާގެ އޮފީހުގެ ވާހަކަ ދެއްކިން. ދެން އެ މަސައްކަތް ވެސް މިހާރު މިއަންނަ އަހަރު ފެށޭ ގޮތަށް މިހާރު މިއޮތީ. ދެން އެ ދިމާވި ސަބަބަކާ ހުރެ ލަސްވެގެން ދިޔަ ދިޔުން އެއް އަހަރު އަނެކެއް ލަސްވެ ކަމަށް އިއްޔެ ވިދާޅުވި، ހޯމަ ދުވަހު ވިދާޅުވި. ހަމަ އެއާއެކުގަ މި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ބޭފުޅަކާ ވާހަކަ ދައްކާލިން ކުލާސްރޫމްތަކުގެ ކަންތައް. އެ ދެން ކުލާސްރޫމްތައް މިހާރު އަށް ކުލާސްރޫމްގެ އިމާރާތް އެމްޓީސީސީ ހަވާލު ކުރި ކަމަށް ޚަބަރުތަކުންނާ އަދި އެހެނިހެން މީޑިއާގެ ޒަރީއާއިން އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެނގިފަ މިއޮތީ. އެ މަސައްކަތް ނުފެށި ލަސްވެގެން ދާތީވެ ސުވާލު ކޮށްލި، ސުވާލު ކޮށްލި ވިދާޅުވި ހަމަ ކުރިއަށް މަދު ދުވަސްކޮޅެއް ތެރޭގަ އެ މަސައްކަތް ވެސް ފެށިގެން ދާނެ ކަމަށް. ދެން ތިޔަ ވިދާޅުވުމުން އުއްމީދު މި ލިބޭ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް މަހަކާ ގާތްވަންދާނެ އަދި މިކޮޅަކުން އެކަމުގެ އަލާމާތެއް ނުވެ ފެނެޔޭ. ދެން ވިދާޅުވި ބޭފުޅުން އެ އެމްޓީސީސީ ފަރާތުން އެކަމަށް ތައްޔާރުވަމުން ދާ ކަމަށް. އެހެން އެކަން ވެސް ކުރިއަށް ދާނެ ކަމަށް. ދެން އޭގެ އިތުރަށް އުނގޫފާރުގެ މި ބަނދަރުގެ މަސައްކަތް ވެސް ހަމަ އަނެއް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ކަމާ ގުޅުންހުރި ބޭފުޅުން ވާހަކަ ދައްކާލި، ވާހަކަ ދައްކާލި ވިދާޅުވި. ދެން ކޮންސެޕްޓް ވެސް މިހާރު އަޅުގަނޑުމެން ފޮނުވާލި ކޮންސެޕްޓް ފާސް ވީމަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް އަނެއް އޭތި ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކުރެވިފަ އޮތީ. މިހާރު ސަރުކާރުން ބޭނުންފުޅު ވަނީ އަނެއް އުނގޫފާރުގެ ބަނދަރު މި ބޮޑުކުރެވޭއިރުގެ އޮޑި ހެލާ ސަރަހައްދު މިހާރު އޮތްތަނުން ނަގާފަ، އަނެއް އުތުރު ހިއްކި ބިމުގެ އުތުރު ކޮޅަށް އަނެއް އޮޑި ހެލާ ސަރަހައްދު އަނެއް ބަދަލު ކޮށްފަ، ދެން އޮޑި ހެލާ ސަރަހައްދާ އެކުގަ އަނެއް އުނގޫފާރު ބަނދަރު ބޮޑުކުރެވިގެން ގޮސް، ބޭރު ފަރާތުގެ އެއްކޮށް ޖެޓީއެއް ލައިގެން ލޯންޗް ފަހަރާ އޮޑިދޯނި ފަހަރާ ގާތްކުރެވޭ ގޮތަށް ކުރިއަށް ގެންދަވާ. ދެން އެކަމަށްޓަކާ މަސައްކަތްތައް ކުރައްވާ މިހާރު ހުރި އެ ކުރެހުންތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް އެބައޮތް މިހާރު ފޮނުވާލައްވާފަ. އެހެން އުއްމީދު ކުރަން ހަމަ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅު ތެރޭގައި މަސައްކަތް ވެސް އިތުރަށް ފެށިގެން ދާނެ ކަމަށް. ދެން އިއްޔެވެސް އަޅުގަނޑު ހަމަ އެ ވާހަކަ ދަންނަވާލިން ހުޅަނގު މޫސުން ފެށޭއިރު އުނގޫފާރަކީ ހުޅަނގު މޫސުމަށް ވަރަށް ގަދަވާ ތަނެއް ކަމަށް، ހުޅަނގު މޫސުމަށް މަސައްކަތް ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ ކަމަށް. ހަމަ އެއާއެކީގަ ގިރާ ސަރަހައްދުގެ ވާހަކަ އަޅުގަނޑު އިއްޔެ ހަމަ ފާހަގަކޮށްލިން. 2022 ވަނަ އަހަރު ހަވާލު ކުރެވިފައި މަސައްކަތަކީ އެމްޓީސީސީ. އެހެންނަމަވެސް އަދިވެސް އީއައިއޭ ނުހެދޭ ކަމަށޭ ވިދާޅުވަނީ އެބޭފުޅުން. އެހެންވީމަ އެކަން ވެސް ތަންކޮޅެއް ބޮޑަށް ސަރުކާރުން ބައްލަވާ ދެއްވާ ވީހާވެސް އަވަހަކަށް. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ 2-3 ހެކްޓަރު ވަރު މިހާރު ދެކުނު ކޮޅުން ގިރާގެން ގޮއްސިއޭ. ދެން އެބޭފުޅުން ވިދާޅުވި ވަރަކަށް ނުގިރޭ ތިމަންނަމެންވެސް އެތަން ބަލަމޭ އެބަ. ދެން އަނެއް ގޫގަލް ބަލާންނޭ މި ދަނީ. ހަމަ އެވަރަކަށް އަދި ނުވެ ގިރޭ. އެހެން ބޮޑުތަން ގިރާފައިކަން އެނގޭ. ދެން ވެސް އަނެއް ރިވެޓްމަންޓް ޖަހާފަ އެތަން ފިލް ކުރުމުގެ މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި. ދެން އެ ވިދާޅުވާ އެއްޗެއްގެ ވާހަކަ އަޅުގަނޑަށް ނޭނގެ ދެއްތޯ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.